Kansela, candidate official candidate ZPM 6 Selwi. Ahun mangding ini elu kau ni rosak. Pun cemen le. ZPM headquarter kan hau tu te. Le kan biar tu ZS te. Le ser lui. Mi pui te. Le abik takin. Sai pai. Mi pui te le kan HC. Kan HPC. Hau tu te le. Hei kan kaun. Sil. Kuai tu te. Hamasayin. ZPM. Official candidate ni nain in sa ba in si bay kabuka siyo. Hey, kadin hundi siyo kan Rebecca tlay ko nuwa mi ten hundi nga mo chen anlo vonto nuwa hey mi kay mani ZPM headquarter rina dial will tura lauti uzimi lalkan mo ito vanduay sak takin Kiselo na in. Alawtlak mo tut maya. Kalthalawin. Kalthak ngay kopin. Aoma. Tuna. Akalpo tak fil. Nito in. Kalkata. Anko sa meka. Ama po din hunan tazela. Kan doktor mitiang din. Mitamtak. Mipuy maate. Laomlan. Anrem tilo wangin. Sutiang ang din huna at dinabang chuan Helaya ZPM General Headquarter Ama Alawin nudo taga chuan Taksatiselo na vangin Kak ngay ni nan kya Kan headquarter tepoy Ama thute ngay changin Ama ron chungin Aay o tu Kanan han siyem do na Suta chuan ama poy Seluidial konsuensi Ah malakatung dante Plan alaw siyam to dante Ti puitin nge Adwa vangin Katho puitay tu nge mi Pusilal tanfele Ilaw ti taychuan kalong kopang Tiin turon Lengen na alaw siyama Ti chuan voy ni adyan Kamel in butani Sutia ganti lai chuan Kamel in mutam loe ne min karina Soito ang khan Hun chan ve ve la Kan non kal ve chomo niya Mi pakat ve mai kan niya Suta po chak to lo Mi khik ve mai kan niya In duang in kay lar tam lo Leng di po karina In ngay dam na Kan di lu po kan ni Tin Hei kohar takin Tu ma kiet po nei lo Tuun ma kan hun maram zong po kan sen ngay na la mi bia lo A mi feng in kiet na zong a po kiet nei lem lo min kanon pe sua ka Kohar lo takin Ka ayo lal ma ding tiangin Nang ni Kamun ka ke menin nang ni Voin ni kengin Ka ayin lo oa Katani ni pet na sanziate le ZPM ta na inlo tho na sanziate kalpung thar mi pui sarkar pian la ni lo nga le ziate mel ka mu yan katha in ti muanga in tan bo yan engang in nge ka in pet ve ang o ti hi karil ru ngai tu na lien ber ala ni re ne chu wang chu lo lo he se lui bian chan ngai ni ziate Uzimi lalkan mo ya kan alaw mutsiya nga Planeng kim alaw buwas saya alaw siyem toa Zumiti puitin nga Chuan voine yan alaw firwere nga Katho puitay o mi Uzi lalkan felahin ti tay kham Chuan ronti ula Kangen bok chuni ti Chu voine yan atakin chan na imbutani Di chuan voine yan serlui Konsuansi yan Voinia ZPM official candidate Pusilal Tanfela in Tanfin Hian Ebele panin na ilo ang tinanitin Hey, chan ngay
เซลุยคอนเซนซีชันง่ายนี่เสียปอคุณเองมันเจนอารมณ์ฟังชั่วก็อินทินเดียวทออารมณ์กังสวงมันนะแผนเองกี่มาเราเสียมาโปรเจกต์เองกี่มาเราเสียมามีเทียมันมีบอกก็วันนี้เนี่ยปัจเจียนมาส่งนักกันดงเจลานี่ปนดงเจลาอารมณ์ดังสวงเลยไงโดนะอาดัมเมเจลบอกก็ให้ตัวกังสวงดูนะงะเราขับพังเร่งสุดสุดที่รัฐบาลจะเปลี่ยนนโยบายทัดกุญแจตัวเด็กใครชวนนั่นตัวเส้นนโยบายนี่หรอกอินทายเธอเลยนั่นตัวเองบัตรเจ็ดมาสับเปล่าอภัยโดนนี่ชูชวนชุ่มตีนติดดังงะมีมาตีนติดดังงะรำอโลหะสาง่ะชุ่มตีนเลยเร่งกันเลยรับตัวง่ะกันในภาคโลกกันในตัวงากันชวนจากเวน่ากันชวนตัวงาติดชวนเข้มง่ายกันน้องตัวลบงาคัมเปญที่กันตานะฮาร์ตัวลบงาสามนี่สมนี่ปริยัติชวนเฮกันคิลตุมเล่โวยเนียกันพลันเสียมเต้กันแมมมี่เฟสโตตีกันติดซิงโลวันติดชวนอินตินเนน่ะวอดมิลโลอินคงไอวอดมิลโลเปโรตีกันรุนเดียงงั้มเละดอกกันริงเหรอกันโพลิซีตีโรคลินไนทันมันจากอันนี้เละนี่เราจูมิลโลมูดอกกันริงจุดที่อังตูร์ชวนตูน่ะเฮียนบุญกันชนะนากันถกเมกันนี่จูวางอินนังเน่เฮกันริงงั้มชัวนังมีฝนมินริงงั้มุลาก้าวสักชั้นบอกเราบังเจ้ากันดินพวกนี้ก็ผู้เชี่ยงนี่เลยริมกันเราเสียเต้กันเซนินเลยเรากันหัวเตียนอินกัลสันเชียนิโตเรานั่งเลยเกี่ยยันเลยริมกันเรามาจูอารวาลกันตูร์กันนี่จวนชั้นง่ายเซนลุยเดียวกันติดต่อค่ะเฮมิเดียลกันสันชัวพกชวนอารมณ์เลยลุงเลยอับมุนเตหันเอ็นเฮียนจอรำขวเวลัยน่ะเตเบิร์ตกโดนโลอัทโฮชัวจังอินอัทโรดักจังอินจอรำเฮียนเอเลปาร์ตูร์ซุมเลปายบุโดนันนี่ตีโปกันเฮียสตีโรชวนกันลงอินโตเดลงะเจ็ดพีเอ็มคัลพุงทาร์มีปุ้ยสุรคาร์ลอบีนัชวนกันเทนอมสเตเต็นมิลโลเนงงัมโตลวงะวันนี้ชวนกันนินทาวเดลโลฟังเตะอันดูหุ่นเฮกเฮกนี่เต็มนินเสียมินลาวลงนี่สุดที่รอชวนให้กันเบียร์ชูรำรีอาอมกันเนี่ยอินหัวเส้นนั่นเตะอินรีนอมนั่นเตะวางอินวันนี้เฮนโซรำรีรำรีอ่ะก็อดัมนินกับเพียงชั่วลมทุกข์สวยเลยจักรเลยหัวตะกินกันที่เซลังกันกันเซลังกันคุตาฮิยานโซรัมดัมนั่นแหละดัมโลนะอารัมซิมนั่นแหละซิมโลนะอาฮิมนั่นแหละฮิมโลนะฮิโอมานีติเทียนมีปุยติฮิยานวันนี้กันวัยเซนนั่นเตกันรินงนั่นเตกันดิบนั่นเตอีวงนุงเซลังุติขกันซาดูบุกันสติโรชวนให้หาสันตามตักกันเลยกันหัวโลรัมกันนั่นตัวกันสาวรัมเตปะกันทายเธอผู้ส่วนนั่นตัวเต็มอัตโลนีที่กันเขียวกัลพุงเธอไม่ปุยสุรคาร์เราเปลี่ยนละกันกงเตจูกันในเลบาร์ลักส่วนนั่นกงเตจูอัลลูทัดตัวงะวันนี้เห็นฮาลวินอะเรดบอกเสียงอะเลยตู้เต็นารอนเสียร์ตัวลวินเกมานิดเสียรังเงี้ยอินวันนี้เห็นกันกีรัลโดนันตัวชูชูลงกัลพุงเธอมีปุยสุรคาร์ลบเยี่ยงตูรีน่าหน้าตูเลอะโถตูระจิวอารมณ์เข่งเงี้ยยังสิกันดัมรีตัวพวกังกันก็ขณะปัจเจียนรำสอบปะขัดตลบุ้งตัวพวกังวานจังอินกันปัจเจียนอินมาสอบเนตัมโจกินมินฟูรังะตูรายาเลเทียนเฮเซลุยเบียร์คอนเซนซีเทียนมาสอบเนกันตงโดนันยีกันรีนมนัตเตกันดิกนัตเตกันหวยเซนนัตเตเฮอิทาลบังโฮวันนี้อาจารย์กันคัมเปญลาเตโป
ตูในโรบุยนเลสังสมทุมินันรนเขมังเจติจิตูนายนะเข็งเมกันนี่โรเรนะคนมาสามโลนังกันโวดังเจติยะโตเจ๊ะเซรีคอนเซนซีตานเฮียนกะจามฮิโรริงเรแรงสุกะโควาโมปุรนันฮัดนามานีโพชวนนังนี่ท่านสวนานเฮียนเทโตกะชัวเวยังกระจามกระริงลงอินไอโอตานรอนอินเปรอนดิ้งกระดินงำรัวรัวคานเฮลายเฮียนอินลันนับปกันในงานนี้อัตโตที่กระเซงเบียดินเซงพลิซีกันที่เวดอนลงเซมินอมเซียนในเลวเซียปอวยเนียกันดินหัวนาเฮียนนังเร่งอันเซมันเนจวนขัดดินเตมินเปงเมียงอินทันโดนาจะวันนี้เซมโพลิซียันลูกอักลทินนี่ที่บอกเจียงตะกินกันหมดจีน่ากันสวยโตกันเจียสินารอนสวยโตเองอังินเงินหมดมีเฮาซาอันเข้มงายมีมีโคเซเทเข้มงายมีตูน่าเฮียนกันรำดินมุนฟีเฮียนอินบุ้งนาจีอันนี้โตโลบุ้งจีกันนี้โตโลอินใครส่วนนั้นลำกันหอยบุญตาอินดีเดรจีบอนิโตโลกันเลยเริ่มราดีกันเลยราดีตัวนายนัดเลี้ยวเมกันราดีทรมละตัวเรียนวันนี้ยันเจ็ดพีเอ็มปาร์ตี้กัลปุ่งทรมีปุ๋ยสุรคารันสุปตาวันนี้ยันคนนัดทักตัวเด่นหุ่นโลกันเลยตัวสามนิสมดีปฐมเดซิมบาร์ขดอบละมาติชวนเจนี่กุดนัทกตูเตียนโลมินกุดกันเบงงะเลียนตัวเตียวนางอินขวงอันโจอย่างคามกุดนัทกตูเตียนกุมเละลูกเซงตูราเฮียนขวงกันโจเวโตโดนนี่ชวนเฮกันคงชัดเหล่าเสียโปกันเพียเอ็งฟังเงกันติชวนกันดีบล็อกเป็นซุ่มีข้อยเงกัลตากันคงเสียงนัทูโจใจกันหูเตกันนันเสียงเวเตโปยเองทิ้งเงินดีรัลตาวันนี้เห็นมีนันเฟียสีนะรัลดานเตะอาบูดานเตะโปกันเฟียสีเอตากันโมจนปุยกงอาจวนจุกาเลยเตะเจตเลยเตะวันนี้เช่นสุรคารมาซาอาจังะเลวดวนโตเลยเต็นดาร์โปชัวเวกคอนแทคเตอร์ปอมซาวันนี้เช่นเลยมูตูระลมลงกัลพุ่งพาร์มีปุ๋ยสุรคาร์เพียงลานิกันวางอาเลนตะเกนจูมิฮุนาจวนเลยชาอมตองะกงชากันในตองะกันริดผุดเตะเราจางโตโดนี่สุดที่รัวเลโรจวนให้สายพายอปอกกันเพียรตองข้ามกันเบียลวงตู้กันเบียลเราเวลตู้ปุ๋ยมีตันโมยข้ามพลันเฟลตะกะโลในโตเฮรัมเรียกันนมกันนี่เรซาวเซโกทาตักองเซทาติถูกโปลุสวยโตพลันเองกิมาลุเซียมโตตินโคลียนตะกะโปเซียมเทนี่บาซาร์เซลียนตะโปองเทนี่ติโปโลพลันเวตโตเฮเตฮิกะปุลาโปสวยลวนิโลบุเฟลคุไลคอนเซนซีติคูชันงายนี่ดอมชัวงายนี่อัมมุนะชานี่กับลันหินังอีโลนี่จนกันติปุ้ยทิ้งดูนะอันนี้ควรลิ้มตะกินโคเวลยะอาญาณันหุนันมังโตโตนั่นนี่ที่เด็บบ่มินทีละนี่ชุดที่ยังกัดทอปุ้ยเทตูรมีอินีในกัดข้ามวงชุดที่ยังบอกชวนนั่งอีกลิ้มชวนเกยโปกัดจริงเจ็ดพีเอ็มในเมลีปันดินในโดนนี่ชุดกันพวงนุ่นเลยเดียสุดที่เราเลยรอชวนให้ไอ้จนนะอีนังเราตักเตะกันเนี่ยเข็นชวนหัวหน้าเตะสังดีละเตะเลยเลต้าเตะอัดเข็นชวนสังหามันเตะบอกตั้มตักไอ้จนนะกันเราเนี่ยกันสังหามันตูเตะบอลเองโมอันลุยเอ็นโกลนัดจุงจ้างอ่ะสุรคาระเตปโอมุ่งมั่นโลตะก้าหาวตู้เตปโอนโลอมันเนี้ย
ฮาร์สันนักันโตเมกันเสียรังปนกันทะเลเทิดตะลุกันดวงปนกันหูเลเทิดตะลุแห่งใจดานมูมาลตักเฟลตักินันเนยงกันสังมันตูเดโพเฮนจะเล่นนดารันเนนักันวกสักโดนันกันพูดทางอินะมะโมเอ็นกิมไหมให้อาร์เตนีโมกันดำโดยอัพเกรดจุงจางเตโมกัลพุงทักมีปุยสุรคาร์โลเปียนหุนอาจจะทิลฮาร์ซาอุมโลเจตเปียนมานิเฟสโตชวนวิลเลจเลเวลกลางสเตทเลเวลคลีนดีเวลลอปเมนต์คอมมิตี้เอเซียมโดนะชูชวนพูดทางมะโมเลอดุกเตตรูละตีเลอไงปุยโมเตไงตัวมาสักเนียงอ่ะสุดที่รัวเลยรถชนเอ็มเอลฟันที่เอ็มเอลตาอันนี้เนี่ยล่ะอาเบียร์ชงมีปุ๋ยเตตานี่ดีกลอมเป็นนั่นลงในเวทเป็นตัวเรตานะอาสัมลีนั่นสิเอาสินาเสียมันนี่อ่ะวันนี้เห็นเอ็มเอลน่ะดูอาที่อาเสียมที่อาดูอาที่ปุ๋ยเทนี่ล่ะดีกลอมเป็นคอมมิตี้ตรูละตีเลท่าอาที่จะงาข้างขนาดโอนตัวเรตานะสุรคารินันตานาลูเปกันอามันเทนตูเรโรชูอัตวนินังเยมาโรชูชูนิควาชวนสายพายชวนเงี้ยมะโมวิลเลจเลเวลดีเวลลอปเมนต์คอมมิตี้นารอนไงตัวงกันฟันชุดที่สัตว์ชูเมตุนายนารอนชูโอเคเดียลชูมีปุ่ยเต็นลงไงตัวรู้เลยอันที่ยังอ่ะชูชวนอามันนตูดิตะกะกันมังตัวงอ่ะกันคงอลาทางกันคดลางอลาจังกางงะบาซาร์เซตเตโปอินนี่ตินินมุนโลรามอลาจังตองะกันตานออลซัมนะตินเรงรอนเซนโตโดนะนี่กันไดเลบาร์ซุนนะคงซุยตองคานอะคอยซาวเนโมจูมีคงกันดาเนโมวอยเนียเฮียนลีเทโปกัลทะเลเทโลชีปะกันฟุรตองตองเกเมงโมซาสายปุ่มปาปุราลันสวยดานันตะกะอันนี้เห็นกันริงเวกปะตระอาดมิจะวินากันไหนเถิดกันหายทาร์ริบตะกะขลุ่มน้อยนิสันน้อยกันพูนสลดุกยันตระอาดมินเตนียเมตทิลนิเทิดมิงกะเหียกัลพุงทาร์นิปุยสุรคาร์รูปียงามมิจะวิยันตระอาดันไหนโดนโตโลนิซึฮันทิงตุลทุกโตโดนันอารมณ์ปุยเลงกระเทียมติชวนกัลพุงธรรมีปุยสุรคาราชวนจินักันสวยตองคานปัทเฮนีกัลพุงธรรมีปุยสุรคาดินตูเรียนเจพีเอ็มพาร์ตี้มินนนดินสกะอาดวงอินกันละกันเนียงวอยนีเทงินรัมตินมิโซรัมรัมตินเกลตินะมีนโลละโฮคมเซลรัมในตู้ตักตักตะกันละนหุนโตนีนละวัยเนี่ยยันการโอปนเอนเตกัสวัยขัดชุกส้มต่อที่ยันพับลิกมีติงอ่ะชันลาการล้อมเอบุ้งลาการนิโตลเวตีเดอร์จีโปการนิโตลเวกัลพุงธรมีปุยสุรคาร์เซียมตุเรียนโลเคลเวโตไม่รู้เคยนี่เลยริมละรับเวโลที่ยันเลยริมราเวโตกันดวนีโลอินซูมเวโตเดวกัลพุงลุยอักลโหคะทีมกับสมพงไว้เนี่ยพอเห็นกันสมนนเลจุนโอ้โหเจ็ดพีเอ็มพาร์ตี้อักลพุงธรรมีปุยสุรคาร์เซียมตูมิจาวน้ำดำนตูเลกันรัมมาดำนตูระดินตูเฮียนเจ็ดพีเอ็มพาร์ตี้เฮียนอีโฮโคมังบุสุดที่รัลจวนสเตตดังเซียมที่กันอดโตดอนดีกลไว้เนี่ยเฮียนโจรมีปุยเลทลายจงอินาอันนี้ฮิจวนมินควยเซกันรำเฮียดัมเวตองอากันโลจังกางเวตองอันติมิมีเงปุลลดูอบะฮิปัทเฮียนิจีฟมินิสรตานมินหันเปซุยเลงาละวันเนียเฮียนเกยมินขันเกลียนปุลลดูอบะอินขังอันิอินโวตันิติโกฮิมิลลเฮียเจียนสักรูอามาจูมีประคัดเวไหมนี่เบียร์ขัดอักลเวไหมอาไอโอ้ยนั่นละเห็นกะโหลกละเจ็ดพีเอ็มเซรุยเบียร์ละเฮียน
กี่ยวกับมิ่งเว่ยไหมอันสตาร์ประคตังเว่ยไหมอันเมลุงังเจ้าโลกเกินเฮมีจังเฮียนโจรามินะไอดรอนจีฟมินิสเตอร์ข้าอาเซียนเฮียนี่ที่เรจียงมอลเตลส่วนกันตั้มงะกันคัลเซลโดน ZPM ส่วนสวยเล่สวยนู่คาร์เล่มาอยากกันอินทังโดนกันลาสมินิทเวชหวยเซนนั่นเลยรินนอมนะฮินิโตลาสมินิท ZPM ยันกันในเวลูเทย์โตกันสว่างจงใจนั่นเองกันเบียงะคัลพุงธรรมิปุยสุรคาร์ ZPM พาร์ตี้ฮีสุรคาร์นับพัทยานินตูน่าเฮียนมินเปโดนันนิติปอเซียงตะกินะโอปอซิชันกันนี่บีกเตย์โฮอิลาวังอูโจรามาเฮียนคัลพุงธรรมิปุยสุรคาร์เซียมตูร์ ZPM พาร์ตี้ฮีอัสุรคาร์โดนกันชลายเต๋อเราเสียเล่นนะตัววันนี้เฮียนเองว่าเองชลายเต๋อ ZPM นี่เราชัวร์จะทักโตกันปีเล็กผู้กันนู่นเต้นเนี่ยอันติเองว่าเงี้ยกันติดชวนอันดินมุนิทัลวินันเสียกันมีเทียมเตียนหุ่นกันเลยเจ้าตัวราวันนี้ยังเรียกกันกันชวนใครนี่ตาเนี่ยมุนอมโตแล้ววันนี้ที่อันเพียตว่างินวันนี้เฮียนกันชลายเต๋อถูกันฟาเต๋อถูฮีนู่นเลยป้าเต้นกันโอยหุ่นเวต้าข้าเช่นสุรคารกันเราเสียมโตใครนี่นู่นเลยป้าติดชวนกันเสียมชัวเต้นวันนี้มินเช่นนี้ชัวชัวทั้งทั้งกันมีเทียมโจกเต้นรอนหุ่นชัวกินกัลพุงทั้งมีปุยสุรคารเสียมง่ายกันมาคุยสีรง่ายต้ากันข้าขัดเต้นมันมันโตโลกันในเล่บาร์จนนั่นเองคงมูมาละในโต๊ะโลลุยคอร์คาระกันคัลไม่ไม่โต๊ะนิมคาระกันคัลไม่ไม่โต๊ะกันมีเทียมเต้นนั้นเทียมนั้นมังเทโต๊ะตักตักโลเอ็งฟังเงี้ยกันพวยตุลูเต้นนั้นซิร์มอลโลวันนี้มีเทียมชุกันงาเลโต๊ะอันซิร์นั้นมุนอาชันฟาร์สลาสลิงเต้กันงาเลโต๊ะวันนี้เฮนันเทียมนะจาวรามาเฮนันโซตักตักเทโลอาชันจุกันสุรคาร์กัลพุงอะไรดิกลาวังไม่ยันนี่กัลพุงทาร์มีปุยสุรคาร์อาชวนอะไรดิกตองะกันมีเทียมเต้นอันเทียมนั่นรุนมังงำอันรุนมังเทตองะจู่จู่อันรำโรปุยมินเทนังะอินเดียรัมสเตอเอ็นตุนคลาดโรปุยเบราเฮนมินลังกายโดนันนี่ตีเฟียอิละอินริงงามิละสวยตัวอังคารคงไอตะกินการเลยมายากันอินทังโดนกัดสินเชียนจะลุกคุมันนี่ขตาหานกันอินริงต้นตะซาซากะริงงามชัวนังนี่ปนมินริงงามโลมินริงงามโลก้าวสักสันโดนลุจุนี่ทุกฝั่งอินอินคงไอโบทักคงไอตะกินลุกคุมะมินลงไปสักโดนยากะโลเม